హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి మన గోండి సాంగ్ మీద ఉంటుంది, వెడ్డింగ్ సాంగ్. సో మన సబ్స్క్రైబర్ పంపించిన వీడియో ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. అందరికీ నచ్చుతుంది అని అనుకుంటున్నా. నచ్చితే మాత్రం ఖచ్చితంగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో వీడియోని చూసి వెళ్ళిపోకుండా తప్పకుండా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. సో ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. జన్మాత వెలికొడు సరైంగే మునేత సరైంగే మునేత సో డెమో చూసారు కదా ఫ్రెండ్స్. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బిట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు మనం ఫొటోస్ యాడ్ చేసుకుందాం. ప్లస్ ఐకాన్, మీడియా, ఫొటోస్. మీ ఫొటోస్ ఎలా ఉంటే ఆ ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను ఎగ్జాంపుల్గా ఈ ఫొటోస్ని యాడ్ చేసి చూపిస్తా. బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోని సేమ్ ప్రాసెస్ ఉంటుంది. లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి. సో చివరి వరకు ఒకటే ప్రాసెస్. ఇలా కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు మనం దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ అండ్ సెకండ్ 2 ఫొటోస్ ఉంటాయి. సో ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒకటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. ఇక్కడ సెకండ్ ఫోటో నుంచి ఫేస్ట్ 1 సెకండ్ దగ్గర సెకండ్ ఫోటో ఉంటుంది కదా, ఇక్కడ ఫేస్ట్ చేసి మధ్యలో 2 ఫొటోస్ వదిలేసేయండి. సో మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇది కంటిన్యూగా సేమ్ ప్రాసెస్ ఉంటుంది లాస్ట్ వరకు. ఇలాగే 1 బై 1 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇలా కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇలా ఒక ఫోటో మిస్ కాకుండా నిదానంగా కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. 2 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. లాంగ్ ఫోటో ఉంటుంది, లాంగ్ సైజ్ ఫోటో, ఆ ఫోటోని ఇలా కంటిన్యూగా లాస్ట్ వరకు చివరి వరకు మొత్తం వచ్చే వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్. ఒక్క ఫోటో మిస్ కాకుండా కంటిన్యూగా లాస్ట్ వరకు ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో లాస్ట్ ఫోటో యాడ్ చేసుకుంటే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో లాంగ్ ఫొటోస్ని యాడ్ చేసుకోండి. కంటిన్యూగా ఒకటే ప్రాసెస్ మొత్తం కంప్లీట్ చేసుకోండి. ఆల్మోస్ట్ లాస్ట్ ఈ ఫోటో ఉంటుంది, చిన్న సైజ్ ఫోటో వస్తుంది లాస్ట్కి. సో ఇలా కంటిన్యూగా యాడ్ చేస్తే ఈ ఎఫెక్ట్ కంప్లీట్. మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో ఫస్ట్ ఫోటో నుంచి పేస్ట్. సో ఇప్పుడు సెకండ్ ఫోటో వదిలేసి మళ్ళీ 2 ఫొటోస్ వదిలేసాం కదా, అవి యాడ్ చేసుకోవాలి. సో ఇప్పుడు కంటిన్యూగా 2 ఫొటోస్ యాడ్ చేసి ఒక ఫోటో వదిలేసేయాలి. లాంగ్ ఫోటో వదిలేసి మళ్ళీ చిన్న సైజ్ 2 ఫొటోస్ యాడ్ చేసుకోవాలి. ఇలా కంటిన్యూగా ఇది కూడా సేమ్ ప్రాసెస్. లాస్ట్ వరకు 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలాలి. ఇలా కంటిన్యూగా లాస్ట్ వరకు మొత్తం యాడ్ చేసుకోండి. సో ఒకటే ప్రాసెస్ ఉంటుంది, కంటిన్యూగా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోవాలి. సో కంటిన్యూగా ఒకటే ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. ఇలా చివరి వరకు యాడ్ చేసుకోండి. ఒక ఫోటో కూడా మిస్ కాకుండా కంటిన్యూగా చివరి వరకు 1 బై 1 ఇలా యాడ్ చేసుకోండి. సో లాస్ట్గా ఈ 27 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర ఒక ఫోటో
27 సెకండ్ 13 మిల్లీ సెకండ్ దగ్గర ఈ ఫొటోస్ వరకు యాడ్ చేసుకోండి. కంటిన్యూగా మిగిలిపోయి ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్ ఒక్క ఫోటో వదలకుండా కంటిన్యూగా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి. సో ఇలా యాడ్ చేస్తే ఆల్మోస్ట్ ఇక్కడ వరకు యాడ్ చేసుకోండి. 27 సెకండ్ వరకు ఇక్కడ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ వీడియో కంప్లీట్ అయినట్టే. సో ఇప్పుడు మళ్ళీ ఏం చేసుకుందామంటే దీనికి హ్యాపీ మ్యారేడ్ లైఫ్ అని ఒక ఫోటో ఉంటుంది, అది యాడ్ చేసుకుందాం. సో బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ 3 లేయర్స్ ఉంటాయి. ఒకటి వెడ్డింగ్ హ్యాపీ మ్యారేజ్ లైఫ్ అని ఒకటి కలర్ ఉంటుంది అండ్ దాని కింద ఒక ఫోటో ఉంటుంది. మొత్తం 3 ఫొటోస్ని పైన 3 లేయర్స్ని కాపీ చేసుకోండి. 3 లేయర్స్ కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ 5 సెకండ్ దగ్గర పేస్ట్ చేసుకోండి, 5 మిల్లీ సెకండ్ దగ్గర. సో ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. సో ఫ్రెండ్స్ ఒకటి ఏంటంటే దీనికి హ్యాపీ మ్యారేజ్ లైఫ్ అని పెట్టుకోవచ్చు లేదా హ్యాపీ వెడ్డింగ్ యానివర్సరీ అని పెట్టుకోవచ్చు. సో మీ చాయిస్ అది. ఇప్పుడు ఒకవేళ యానివర్సరీ కావాలంటే హ్యాపీ మ్యారేజ్ లైఫ్ తీసేసి ప్లస్ ఐకాన్ మీడియా ఒక 2 ఫొటోస్ ఇస్తా, మీకు నచ్చిన ఏ ఫొటోస్ అయినా యాడ్ చేసుకోవచ్చు. సో హ్యాపీ యానివర్సరీ ఇది కూడా పెట్టుకోవచ్చు. ఇలా ఇక్కడ కిందకి తీసుకొని ఇక్కడ పెట్టేసుకోండి. సో దీనికి ముందుగా లాస్ట్ వరకు డ్రాగ్ చేసుకోండి. సో ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. దీనికి బార్డర్ షాడో యాడ్ చేసుకోండి. కింద బాక్స్ని టచ్ చేసి ఆన్ చేస్తే షాడో వచ్చేస్తుంది ఫ్రెండ్స్. సో ఇలా కనిపిస్తుంది. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను యాక్టివేట్లో పెట్టుకోండి. నేను ఇలాంటి ఎన్నో వీడియోస్ పెడుతూ ఉంటా, అవి మిస్ అవ్వకుండా ఉండాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.